안녕하십니까. 안녕하세요. 저희 태양벽난로 제품을 구입해 주셔서 정말 감사의 말씀 드리겠습니다. 저희가 오늘 이렇게 남양주에 와서 난로를 시공을 했는데 시공 과정을 지켜보셨는데 어떠셨는지요? 아침에 너무 일찍 오셔갖고 시간 약속도 참 잘 지켜주시고 또 제가 중간에 자리를 비웠는데도 너무 꼼꼼하고 잘 해주셔서 너무 마음에 들었어요. 감사드립니다. 그리고 저희 벽난로를 구입을 해 주셨는데 어떤 계기로 구입을 하게 되셨는지요? 과정은 동생이 그 유튜브를 다 꼼꼼히 다 살펴봤더라고요. 그 중에서 아마 여기 업체가 제일 마음에 들어서 여기로 선택을 한 것 같아요. 이제 온 가정이 굉장히 따뜻하게 겨울 나시고요. 건강하시고요. 정말 어려운 인터뷰 응해주셔서 감사의 말씀드리겠습니다. 덕분에 올 겨울은 난방비도 많이 줄 것 같고 또 이렇게 불을 보니까 더 따뜻한 것 같아요. 그래서 너무 좋아요. 마음에 들어요. 감사합니다. 네, 건강하십시오. 감사합니다.